붙잡아 오지 말고 그냥 두지거렸어. 불법 체류자로 고생 좀 해야 정신 차리지. 그러게요. 고시원에 처박아서 도와달 고생시키는 했는데. 방법 없다. 차만 여자 붙여서 결혼시켜야 정신 차려. 너는 밑바닥서부터, 아니 지하 땅속에서부터 몸부림치고 살았지만 자는 흙은 안 붙이고 구름이 있어 걷자니요, 니 덕분에. 결혼시키면 정신 차릴까요? 대신에 내가 아주 세고 자를 막 휘어잡을 똑똑한 여자여야지. 서울대? 대충 그 언저리 나와야지. 그 아이디어 줬으니까 나 살 때 좀 알아봐 주라. 참네, 서울 타령할 때는 언제고. 재개발 댓글하고 버티는 놈 기어코네 쫓고 해줬구만. 뭔 변덕이래? 이젠 서울도 싫고 어디론가 멀리 떠나려고. 서울서 뭔 일이 생겨도 금방 쫓아오지 못하는 대로 멀리 멀리. 예정을 생각해서 해줘봐. 예정 좋아해. 너 역전 앞에 맨발로 벌벌 떨 때 신발 얻어다 신 게 누구요? 사월 굶고 쓰러진 거 데려다가 국밥 사먹인 게 누구냐고. 어지간히 울거 먹어. 울글라면 멀었어. 너 그때 그 여자 말이오. 기진아! 아이, 그, 너 돌아가야 알았어. 어디로 가고 싶은데, 어디로?